కోర్నకల్ నియోజకవర్గం కురవి మండలం సుద్దనపల్లి గ్రామంలో కాంగ్రెస్ పార్టీ నియోజకవర్గ ఇన్ఛార్జ్ రామచంద్రు నాయక్ ఆధ్వర్యంలో ఆశా వర్కర్లకు మాస్కులు, కరోనా కుటుంబాలకు నిత్యావసర సరుకులు అందించారు. కాంగ్రెస్ పార్టీ జాతీయ మహిళా ప్రధాన కార్యదర్శి స్థానిక మండల నాయకులు సృజనపల్లి గ్రామ అధ్యక్షుడు లింగన్న గారు ఈరోజు మాస్కుల పంపిణీ కార్యక్రమాన్ని ఏర్పాటు చేయడం జరిగింది. వారిని ప్రత్యేకంగా అభినందిస్తూ ఉన్నాము. తప్పకుండా మనకు ఎంత వీలైతే అంత పేదవాళ్ళకు సహకరించడం, మనకున్న దాంట్లో ఎవరు కూడా ఆకలితో ఇబ్బంది పడకుండా కష్టపడే వాళ్ళకు ప్రోత్సహించడం ఈ రకంగా చేయాలని కోరుతూ, ప్రభుత్వం కూడా ఆశా వర్కర్లు కానీ ఇప్పుడు అంగన్వాడీ టీచర్లు కానీ మరి ఈ యొక్క కరోనా కష్టకాలంలో ప్రజల్ని గుర్తిస్తూ ఇంటింటి సర్వేలో పాల్గొంటున్నారు కాబట్టి వాళ్ళకు కూడా సరైనటువంటి గ్లౌజులు కానీ, మాస్కులు కానీ, శానిటైజర్ కానీ ఇవ్వడం లేదు. మా దగ్గర అక్కడిక్కడ అంతటా ఇవన్నీ కంప్లైంట్లు వస్తున్నాయి. అదేవిధంగా ఆశా వర్కర్లకు కూడా ఒక పర్మనెంట్ జీతం అనేది లేదు, ఒక ఫిక్స్డ్ జీతం అనేది కూడా లేదు. ఇలాంటి క్రమంలో మరి వాళ్ళని ఆదుకుంటూ వాళ్ళు బాగుంటే అందరినీ కూడా బాగుంచగలుగుతారు కాబట్టి ప్రభుత్వం కూడా ఆశా వర్కర్లకు ఒక ఫిక్స్డ్ వేతనాన్ని నెల ఇవ్వాలని, అదేవిధంగా ఈ సర్వేలో పాల్గొంటున్నటువంటి అంగన్వాడీలను కూడా ప్రోత్సాహాలు ఇచ్చి మరింత సమాజానికి సేవ చేసే విధంగా వాళ్ళని ప్రోత్సహించాలని కోరుకుంటాము. మీరు డిస్పోజల్ మాస్క్ కూడా ఎవ్రీడే చేంజ్ చేయండి అమ్మా. అవి వాడేసి ఇవైతే ఉచితంగా తీసుకోవచ్చు.